సో హలో ఫ్రెండ్స్, నా పేరు రాజు. మీరు చూస్తుంది ఆర్సీ గేమింగ్ వరల్డ్ ఛానల్ నుంచి. సో ఈరోజు మనం అన్బాక్సింగ్ చేయబోతున్న ప్రోడక్ట్ ఏంటంటే ఒక హెలికాప్టర్. ఇది S5H అనే మోడల్. సో ఇది సైమా కంపెనీది. సో హెలికాప్టర్స్ ఎవరైనా కొనాలనుకుంటే అది సైమా కంపెనీయే, ఖచ్చితంగా చూసుకొని కొనుక్కోండి. ఎందుకంటే క్వాలిటీలో ది బెస్ట్ సైమా హెలికాప్టర్స్. ఇవి చూడటానికి చాలా నీట్గా ఉంటాయి. అట్ ద సేమ్ టైం ప్రోడక్ట్లో క్వాలిటీ కూడా ఉంటుంది. మిగతా హెలికాప్టర్స్ నేను ట్రై చేశాను, కానీ అవి చాలా చెత్తలా ఉంటాయి. సో మీరైతే చూసి కొనుక్కోండి. అది సైమా కంపెనీ. సో దీనిలో స్పెషాలిటీస్ మీరు చూడవచ్చు. 1 key టేక్ ఆఫ్ ల్యాండింగ్, హోవర్ ఫంక్షన్, డబుల్ ప్రొటెక్షన్, లైట్, ఇండోర్ ఫ్లైట్. ఇది లోపల మనం ఇంటి లోపల ఎగరేసుకోవచ్చు ఈ హెలికాప్టర్ని. సో అవుట్డోర్ కంటే ఇండోర్లోనే ఇది బాగా పనిచేసింది. సో ఇది 2.4 GHz. సో ఎక్కువ మాట్లాడకుండా వీడియో అయితే ముందుకు తీసుకెళ్దాం. ప్రోడక్ట్ ఎప్పుడైతే మనం ఓపెన్ చేస్తామో బాక్స్ లోపల ఇవైతే కంటెంట్స్ అయితే ఉంటాయి. మాన్యువల్ బుక్ అయితే ఇచ్చారు. సో ప్రతి ఒక్క పార్ట్ గురించి డీటెయిల్స్ ఉన్నాయి. సో దాంతోపాటు రిమోట్ అయితే ఇచ్చారు ఒకటి. సో ఇది కనుక టై చేసి ఉన్నాయి. సో వీటిని అయితే ఓపెన్ చేసుకుందాం. సో క్వాలిటీ అయితే మీరు చూడొచ్చు, చాలా చాలా అంటే చాలా నీట్గా ఉంది. నేను ఇదే ఫస్ట్ టైం సైమా కంపెనీ వాళ్ళ ఈ హెలికాప్టర్ని అన్బాక్స్ చేస్తున్నాను. సో ఒక ప్రొఫెషనల్ హెలికాప్టర్కి లేకపోతే డ్రోన్కి అయితే ఎలాంటిది అయితే ప్రోడక్ట్ ఇస్తారు, సో అలాంటి దాన్నే ఇచ్చారు. ఫంక్షన్కి చూడొచ్చు మీరు. రిమోట్ చాలా అయితే చాలా నీట్గా ఉంది. సో బ్యాటరీస్ అయితే ప్రొవైడ్ చేయలేదు, బ్యాటరీస్ మనమే కొనుక్కోవాలి. సో దాంతో పాటుగా ఇక్కడ ఒక ప్యాకెట్ అయితే ఇచ్చారు. సో ఆ ప్యాకెట్లో అయితే ఛార్జర్ ఉంది, ఒక ప్రొపెల్లర్ లాస్ట్ వెనకుండే ప్రొపెల్లర్ ఏదైతే ఉందో అది ఎక్స్ట్రా అయితే ఇచ్చారు. దీనిలో అయితే ఒక ఛార్జర్ అయితే ప్రొవైడ్ చేశారు అంతే. సో ఫైనల్గా ఇదే మన హెలికాప్టర్ మీరు చూడొచ్చు. సో దీన్ని ఓపెన్ చేసుకుందాం. సో మీరు చూడండి ఫ్రెండ్స్, ఇప్పుడు నేను హెలికాప్టర్ అయితే తీస్తున్నాను బయటికి. సో ఇది మన ఫైనల్ కూడా. సో ఇలా అయితే ఉంటుంది. సో లాస్ట్ ప్రొపెల్లర్ ఏదైతే ఉందో అది కూడా తిరిగిద్ది. సో దీనిలో సో క్వాలిటీ అయితే చూడొచ్చు, చాలా నీట్గా ఉంది. సో దీన్ని ఒకసారి ఇప్పుడు నేను ఆన్ చేసుకుంటాను. సో దానికంటే ముందు దీనిలో బ్యాటరీస్ అయితే వేసుకుందాం. సో బ్యాటరీస్ అయితే వేసేసుకున్నాం ఫ్రెండ్స్. సో ఇప్పుడు ఫ్లైట్ని అయితే ఆన్ చేస్తాను. సో ఆన్ చేశాను. సో ఆన్ చేయగానే ఇక్కడ ఒక లైట్ అయితే బ్లింక్ అవుతుంది. సో రిమోట్ని కూడా ఆన్ చేసుకుందాం. ఫ్లైట్తో రిమోట్ని ఒకసారి కనెక్ట్ చేద్దాం. సో ఫ్రెండ్స్, ఫస్ట్ మనం ఆ రిమోట్ని హెలికాప్టర్తో సింగ్ చేయాలి. సో సింగ్ చేయడం కోసం జస్ట్ మనం ఫస్ట్ రిమోట్ని అయితే ఆన్ చేస్తాం. రిమోట్ ఆన్ చేసిన తర్వాత ఇక్కడ లైట్ బ్లింక్ అవుతూ ఉంటుంది కదా, ఆ లైట్ బ్లింక్ అయ్యేదానికి ఫస్ట్ దీన్ని మనం కనెక్ట్ చేయాలి. సో ఫస్ట్ ఇట్లా అనాలి. సో తర్వాత డౌన్ అనాలి. సో ఇక్కడ బటన్స్ ఉన్నాయి, ఇక్కడ 4 బటన్స్ ఉన్నాయి. సో ఈ బటన్ మనం ప్రెస్ చేస్తే, ఈ బటన్ ప్రెస్ చేయగానే హెలికాప్టర్ అయితే ఆన్ అవుతుంది. సో మీరు చూడొచ్చు, ఇక్కడ 5 బటన్స్ అయితే ఉన్నాయి కదా, ఆ బటన్స్ ప్రెస్ చేస్తే రిమోట్ ఆటోమేటిక్గా హెలికాప్టర్ ఆన్ అయిపోతుంది. సో దీన్ని నేను ఇప్పుడు ప్రెస్ చేస్తున్నాను. సో మీరు చూడొచ్చు, నేను ప్రెస్ చేయగానే హెలికాప్టర్ అనేది స్టార్ట్ అయ్యింది. సో ల్యాండ్ అవ్వడానికి దాని కింద ఉన్న బటనే.
సో అది ప్రెస్ చేస్తే ఆటోమేటిక్గా ల్యాండ్ అయిపోతుంది. లేదనుకుంటే ఈ బటన్ని కిందకన్నా కానీ ల్యాండ్ అయిపోయింది మెల్లగా వచ్చి హెలికాప్టర్. సో ఇక్కడున్న ఏదైతే వింగ్ అయితే ఉందో ఇదైతే తిరగట్లేదు అనుకున్నారు కదా, దీనిలో ఏంటంటే ఈ వింగ్ కూడా పనిచేసింది. సో దాన్ని కూడా మీకు చూపిస్తాను ఒకసారి అది ఎలా పనిచేసిందని. సో ఆ వింగ్ తిరగాలంటే సో ఫ్రంట్ కానీ బ్యాక్ సైడ్ కానీ రావడం కోసం ఆ వింగ్ని వాడుతుంది. సో దానికోసం దీన్ని మనం జస్ట్ ఫ్రంట్కి బ్యాక్కి అంటే చాలు. సో ఇక్కడ ఇంకో 2 బటన్స్ ఉన్నాయి. సో వాటిని కూడా మనం ప్రెస్ చేసి వాడుకోవచ్చు. సో ఈ నాబ్ని మనం ఎప్పుడైతే కిందకి అంటామో అప్పుడు ఆటోమేటిక్ హెలికాప్టర్ అనేది అయితే అయిపోతుంది. సో ఈ బటన్ అయితే ఇందులో 4 బటన్స్ అయితే పనిచేస్తున్నాయి. సో అవుట్డోర్ టెస్ట్ అయితే ఒకసారి మీకు నేను శాంపిల్ వీడియో తీసి చూపిస్తాను. సో ఈ డ్రోన్ కొనొచ్చా లేదా అనేది మాత్రం నా ఆన్సర్ అయితే కొనుక్కోవచ్చు. సో ఇండోర్లో జస్ట్ ఆడుకోవడానికి ఎక్కువ ఎక్స్పెక్ట్ చేయొద్దు, జస్ట్ ఆడుకోవడానికి మాత్రమే పనికి వచ్చింది, అంతేగాని మనం ఏం చేయలేం. సో దీని అవుట్డోర్ వీడియో అయితే నేను మీకు ఇప్పుడు పోస్ట్ చేస్తాను.